10 นิ้ว ตั้งขึ้นหว่างคิ้ว ก๋ายเกล้าเกศา แตบใต้ผติตะถลาย รัตนาผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ขอยอมือ 10 นิ้ว ไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปด้วยความเคารพ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ท่านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ธนอาจ รัตนสิริ วัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ท่านสาธุชนนักศีลนักบุญพุทธบริษัท ทุกวันพุธเวลาตี 3:30 นาที เถิงตี 5 อยู่ตวยกั๋น 1 ชั่วโมงเกิ่ง วันนี้ก็มาเป๋นวันพุธตี้ 27 เดือนเมษายน พุทธศักราช 2565 ก็ผ่านเวลาเปลี่ยนปี๋ใหม่แบบปื๊นบ้านล้านนาเฮาก็มาได้ 10 กว่าวันเนาะ 10 วันเองเต๊อะเนาะ 12 วันเนาะ ถ้าเฮานับในวันตี้ 16 เนาะ 16 ก็ 10 วัน 11 วันเนี่ยเนาะ 16 วันพญาวัน เพราะฉะนั้นวันนี้ก็ผ่านมา 10 กว่าวันในเข้าปี๋ใหม่ ก็วันนี้ก็มาปะมาปบกั๋นเนาะ ศรัทธาญาติโยมก็ได้ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมพระเจ้า 10 จาติ วันนี้ก็เป๋นจาติตี้เก้าเนาะ ตี้เฮาได้สดับฮับฟังกั๋นมากู้ปุ๊ดกู้ปุ๊ด ตี้ได้เตสน์เตสนาธรรมมา อ้าว ก่อนตี้จะได้เตสน์เตสนาธรรม ได้ฟังธรรมนั้นก็ เจิญ เจิญจวนป้อออกแม่ออก ตระกูลคุณของพระสังฆเจ้า แล้วก็ได้สวดบารมีเก้าจั๊น เพื่อความเป๋นสิริมงคลแก่เฮาต้านตังหลายเนาะ อ้าว ได้ประนมมือ กราบนึ่ง กราบสอง กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บางหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี ผ่านผ่าไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงหมู่มารผีสางพายเผต ตุ๊กตี้ภพตี้ปังไปนี้ นางแม่ธรณีอัศจรรย์โสสะเหมือนฝันอยู่ข้างๆ น้ำนาตี้นองกว้างต่อกว้างแตกตี้ฟองนานองนานอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สะตันพระปุทธังเลยจุ่งมาผายโผดอนุญาตโต้ษโผดผูกขาดแต๊ดีหลี นางแม่ธรณี ออกมาลีดมวยผมอยู่ข้างจางฮ้ายขายข้าจางงา สับดินป๊นน้ำนาทีลงพัดพาย ขอจ้างพายฮักตบเต้าพญามารฮ้องเอาเอาปูนกั๋วกับยอมมือขึ้นตูนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระปุทธเจ้า ต๋นมีบุญสมปานอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญ แป๋วหัวก็ได้เก้าจั๊นแสนวา ลูกปืนจักมาเสมอเหมือนดั่งฝนแสนหาก็บ่มี จักมาไกลได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กั๋นว่าผู้ข้าได้ละเลิกกึ๊ดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้า ตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัญเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตางก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ ยามนี้ คืนนี้ จิ่มแด่เต๊อะ นะอุด นะอัด นะปัด นะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะวะบังบัง โอมสวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง ปุทโธ ปุทธังกัณหา ธัมโม ธัมมังกัณหา สังโฆ สังฆังกัณหา ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชน พุทธบริษัทตังหลาย เฮาได้กราบพระ ได้กล่าวกำปู๋จาพระรัตนตรัย ได้สวดสรรเสริญพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า แล้วก็ได้สวดปารมีเก้าจั๊น ต๋ามแบบเบ้าของครูบาเจ้าสรีวิชัย ต๋นบุญแห่งเมืองล้านนา ก็เฮาได้สวดแล้วก็ถือว่าเป๋นความสิริมงคล สิริมังคละ แก่ศรัทธาญาติโยมเฮาต้านตังหลาย ต่อไปก็เจิญจวนป้อออกแม่ออกศรัทธา นักศีลนักบุญทุกท่าน ได้ตั้งอกตั้งใจ๋ สดับฮับฟังพระสัทธรรมเตสนาพระเจ้าสิบจาติ วันนี้ก็เป๋นผูกถ้วนเก๊าพระวิทูรบัณฑิตยิ่งด้วยสัจจะปารมี ก๋านสร้างสัจจะปารมีก็เจิญจวนป้อออกแม่ออกศรัทธาญาติโยม พุทธบริษัทตังหลาย ได้ตั้งอกตั้งใจ๋ สดับฮับฟังพระสัทธรรมเตสนา พระเจ้าสิบจาติ ผูกถ้วนเก๊าเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปันติตานิ สัญญาตุมปะละอิตัง สัทธา เจตะวันเน วิกะรันโต ปัญญาปาระมี นะวะมัง อารัมภะกันเต สิเต สะตะโว นุลา สัปปุริสะตังหลาย จาตกะดวงผะเสริฐนี้ จื้อว่าพระตัสสะจาติวิทูรปัณฑิตะ อันสัพพัญญูพระพุทธเจ้า หากได้เตสนาไว้เมื่อก่อน ผู้มีผญาเปิงฮู้จัก ได้เตสนาไป ไปแน่นี้เตอ อาทิเตกะเล ในกาละเมื่อก่อนล่วงแล้ว เสี้ยงจีรกาลนานนัก ว่านั้นพระพุทธเจ้าแก่งเกล้า พงยังอยู่ในแก้วกู่เจตวันอารามหิ โดยมีแต๊แลยังมี ในวันนึ่งเจ้าภิกขุตังหลายก็มาประสุมจุมนุมกั๋นในโฮงธรรมสภากาศาลา ต่างเจียรจ๋าเซิ่งกั๋นไปมาว่า อาวุโส ดูราต้านตังหลาย เฮย มวลหมู่อันว่าพระสัมมาสัมพุทธเจ้าแห่งเฮา สังมีผญาปัญญามากนัก ยิ่งไปกว่าอินทร์พรหมยมราช และเตวโมเตวดาเจ้าตังหลาย พระก็ขาดนั้นจะอันทะโค ภะคะวา อันว่าสัพพัญญูพระพุทธเจ้า พงอยู่ในคันธกุฏิ ได้ยินกำอันเจ้าภิกขุมากล่าวสันนั้น พระก็เสด็จออกจากตี้อยู่แล้วก็มาสู่ยังแต้นแก้วอาสนะ แสดงธรรมเจ้าภิกขุสังฆาตังหลายว่า ภิกขเว ดูราเจ้าภิกขุตังหลาย มาเจียรจ๋ากั๋นโดยกำอันใดจา เมื่อนั้นเจ้าภิกขุตังหลายก็ไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันผู้ข้าตังหลายหากเจียรจ๋ากั๋น เซิ่งปัญญาปารมีแห่งพระพุทธเจ้า ว่าอั้น ตี้นั้นพระพุทธเจ้า ก็กล่าวว่า ดูราภิกขุตังหลาย กูพระตถาคตาประกอบไปโดยปัญญาปารมีบ่เต้ามีแต่กาละบัดนี้แล ปุพเพปิ แม้ในกาละเมื่อนั้น ปางเมื่อกูตถาคตาได้เกิดมา เป๋นเจ้าวิดูลปัณฑิตะเมื่อก่อน ก็ยังประกอบไปโดยเข้าของติฆะปัญญาวิสารทะมากนัก ก็ยังได้สั่งสอนยังยักขะผู้นึ่ง อันมีจื้อว่าปุณณกะ อันมีตี้อยู่จอมดอยปาปะตา คือยังยักษ์ต๋นนั้นได้ละเสียยังโตสะโมฆะ คือได้คู่กองธรรมก็มีแล ในกาละนั้นเจ้าภิกขุตังหลายก็ขออาราธนาพระพุทธเจ้า ได้เตสนาธรรมอันเป๋นอดีตาล่วงแล้ว คือได้คู่ยังปุพพกรรมก็มีแล ตี้นั้นพระพุทธเจ้าก็กล่าวเป๋นคาถาว่า อตีเต กิละ ภิกขะเว กุรุละเถ อินทะปัฏฐานกะเล กะเล ธนาจายะ โกลัมภะ มหาราชา นามัง ราชัง กะเลสิ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย ในกาละแต่ก่อนอันข้ามล่วงป๊นไปแล้วเสี้ยงจิรกาลนานนัก ยังมีพญาต๋นนึ่งจื้อว่าธนาจายะ โกลัมภะ ได้เสวยเมืองอินทปัตนครก็มีแล ในกาละเมื่อนั้นพระมหากษัตริย์แห่งเฮาก็ได้เกิดมาเป๋นมหาอามาตย์แห่งพญาต๋นนึ่ง และได้จื้อว่าวิดูลปัณฑิตา ก็มีผญาปัญญามากนัก ได้สั่งสอนอรรถธรรม คือแก่เต๊าพญาและเจ้าเมืองตังหลาย ได้คู่กองดีนั้นแล จัตตาโร พราหมโณ ปาราณสียัง เมื่อนั้นยังมีพราหมณ์สี่คนก็หากเป๋นสหายกั๋นก็เป๋นดี มีข้าวของมากนักก็อยู่ในเมืองปาราณสีตี้กั๋นแล อันว่าพราหมณ์ตังสี่คนนี้ก็มักหันยังโต้ษสงสาร อันมีต้นว่าเกิดแก่เจ็บต๋ายอยู่ใจ๊ใจ๊ ก็ปากั๋นสละข้าวของและลูกเมียแล้วปากั๋นไปบวชเป๋นฤๅษีอยู่ป่าไม้หิมพานต์ บำเพ็งธรรมกสิณกรรมฐานอยู่ใจ๊ใจ๊ ก็บังเกิดในยังฌานสมาบัติ ก็ได้สยองฌานมาโดยอากาศจากป่าไม้หิมพานต์เข้ามาสู่เมืองจ๋ำปานคร ก็เปื้อว่าจักฮับเอา เข้าปิณฑบาตกั๋นแล อัฏฐะตี้นั้นยังมีนายกัณฑุมพีอยู่สี่คน ก็ได้หันอริยบทอันงามแห่งเจ้าฤๅษีตังสี่ก็มีใจ๋ เป๋นกุศลมาใค่ตาน ก็มาขอฮับเอายังภาชนะอันจักใส่เข้าคือฤๅษีกั๋นแล ก็อาราธนาเจ้าฤๅษี ได้ฉันข้าวตี้เฮือนต๋นบ่เต้าแต่นั้น กะตุมปีตังสี่คนก็เย้ายังปณิธานอาราธนา เซิ่งเจ้าราศีตังสี่ คือได้มาฉันข้าวก็มีวันนั้นแล เต จัตตาโร อันว่าเจ้าราศีตังหลาย กันว่าฉันข้าวแล้วก็ปากั๋นไปสู่ยังตี้อยู่สวนอุยยานในเมืองจ๋ำปานครแลนา ลำดับนั้นเจ้าราศีตังสี่นั้น กันลุกเจ๊ามาก็ปากั๋นมาเป๋นตี้บาตรและฉันข้าวดังอั้นจุวันวันบ่ขาดแล กันว่าฉันข้าวแล้วก็ปากั๋นไปสู่ตี้อันเปิงใจ๋แห่งต๋นแล เจ้าราศีต๋นนึ่งก็ได้ไปสู่จั๊นฟ้าตาวติงสา ต๋นนึ่งก็เสด็จไปสู่เมืองนาคราชา ต๋นนึ่งไปสู่เมืองโคชิมพี ต๋นนึ่งก็ไปสู่ยังตี้เมืองกุรุราธากั๋นแล กันว่าเจ้าราศีตังสี่นี้ก็หากอยู่แต่ก๋างวันเต้านั้น กันว่ารอดตะวันยามแลงแล้วก็ปากั๋นคืนมาสู่ยังตี้อยู่สวนอุยยานแห่งเมืองจ๋ำปานครก็มีแล ตี้นั้นเจ้าราศีต๋นอันได้ไปสู่เมืองจั๊นฟ้านั้น กันว่าคืนมาสู่ตี้อยู่สวนอุยยานแล้วก็กล่าวสรรเสริญยังสัมปัตติแห่งพญาอินทร์อันต๋นได้ไปขันมา คือนายกันตุมปีผู้อันอุปัฏฐากแห่งต๋นได้ฟังกั๋นแล เจ้าราศีต๋นไปสู่เมืองนาคนั้นก็กล่าวสรรเสริญวรรณนายกยอยังสัมปัตติเมืองนาค คือกันตุมปีผู้อันได้อุปัฏฐากต๋นฟังกั๋นแล เจ้าราศีต๋นตี้ไปสู่เมืองครุฑนั้นก็กล่าวสรรเสริญยังเมืองโคชิมพี ยังเข้าของสัมปัตติอันนั้น คือกันตุมปีผู้อันได้อุปัฏฐากต๋นอันได้ฟัง ส่วนอันว่าเจ้าราศีต๋นตี้ได้ไปสู่ยังเมืองกุรุราธานั้นก็กล่าวสรรเสริญเยินยอ คือกันตุมปีผู้อุปัฏฐากต๋นได้ฟังว่าเมืองกุรุราธานั้นมีเข้าของสัมปัตติรุ่งเรืองงามมากนักก็มีแล เต จัตตาโร อันว่านายกันตุมปีตังสี่คนนั้นได้ยินกำอันนั้น ต่างก็ต่างพัฒนาไปเกิดในตี้นั้นแล้วก็ปากั๋นกระทำบุญ มีคือตานฮักษาศีลภาวนาไปใจ๊ใจ๊ ตลอดเมียนอายุแห่งต๋น กั๋นจุติตายจากภวชาติอันเป๋นกันตุมปีแล้วก็ได้เอาต๋นไปเกิดตี้นั้นแล สมเป๋นดังกำผาถนาจุคนคนแล กันตุมปีผู้นึ่งก็ได้เมือเกิดเป๋นพญาอินทร์แต๊แล ผู้นึ่งก็ได้เมือเกิดเป๋นพญานาค ผู้นึ่งก็ได้เมือเกิดเป๋นพญาครุฑ แถมผู้นึ่งก็ได้เมือเกิดเป๋นลูกพญาธนัญชัยโกลาภะกั๋นแล ตี้นั้นป้อแม่ตังสองก็เบิกบาน ใส่จื้อว่าธนัญชยโกลาภากุมาร หากว่ามีจื้อเหมือนดังป้อแม่แห่งต๋นก็มีแล กั๋นว่าเจ้าโกลาภยกุมาร มีอายุได้ 16 ปี๋ พญาผู้เป๋นป้อก็ได้เมี้ยนอายุต๋ายไปก็มีแล ตี้นั้นจาวเมืองตังหลายก็ยกเอาเจ้าโกลาภยกุมาร เป๋นพญาแตนป้อแล อันว่าพญาต๋นนั้นก็เตียนย่อมมักหุมเล่นหมากสังกาอยู่ใจ๊ใจ๋ แถมประก๋านนึ่งนั้น พญาต๋นนี้ก็ตั้งอยู่ในกำสอนแห่งเจ้าวิทูลปัณฑิตะบ่ขาด มีต้นว่าหื้อตานฮักษาศีลจุวัน 15 ค่ำบ่ขาดสายกั๋นแล ยังมีในวันนึ่งพญาโกลาภะธนัญชัยก็มาคะเนงใจ๋ว่า กูนี้มาจ๋ำศีลภาวนาอยู่ในฐานะตี้นี้เตี้ยงบ่สงัดใจ๋ ควรไปอยู่สวนอุยยานจักดีแต๊แล กั๋นว่าพญาคะเนงใจ๋สันนี้แล้วก็เข้าไปสู่ยังตี้อยู่สวนอุยยานก็มีแล สโกเตวราชา กั๋นว่าพญาอินตาได้ลงมาสู่เมืองคนก็สมาทานเอาศีลอุโปสถะแปดจ๋ำปวกแล ถัดแต่นั้นก็มีพญาก็ได้ลงมาสู่ตี้สวนอุยยานก็มาเอาอุโปสถศีลกั๋นแล แล้วซ้ำมีพญาครุฑแถมต๋นได้เข้ามาสู่สวนอุยยานก็ได้กระทำสมณธรรมกั๋นแล เตจัตตาโลกัตติยา ในเมื่อท้าวพญาตังสี่ต๋นได้เข้ามานั่งอยู่จ๋ำศีล อยู่ในสวนอุยยานบ่ไก๋ไก๋กั๋นแล้ว ตี้นั้นพญาอินตาก็กล่าวว่า ดูราท้าวพญาตังสาม มายังอันว่าต้านตังหลายมาจ๋ำศีลอยู่ตี้นี้ สีลัง อันว่าศีลเจ้าต๋นใดจักแควนผะเสริฐนั้นจา ตี้นั้นพญานาคราชก็กล่าวว่า สีลัง อันว่าศีลแห่งข้านี้แล ผะเสริฐกว่าศีลและท้าวตังสามแล เป๋นเพราะเหตุใดดังลือนั้นจา หิ โดยมีแต๊ข้านี้ก็หากว่าเป๋นนาคก็ย่อมเป๋นอาหารแห่งครุฑตังหลายแล แม่นว่าข้าศึกคือว่าครุฑอยู่ใก้สันนี้ ข้าก็บ่มีกำอันโกธา และเหตุนั้นศีลแห่งข้าจึงผะเสริฐ ตังสุปนราชา ตี้นั้นพญาครุฑได้ยินกำสันนั้นจึงกล่าวว่า ดูรามหาราช อันว่านาคตังหลายนี้เตียนย่อมเป๋นอาหารอันล้ำแก่ครุฑตังหลายแต๊ในวันนี้ แม่นว่าข้าได้ขัดยังพญานาคอันเป๋นอาหารอยู่ในสภาวะสันนี้ ข้าก็อดยังตัณหาอันนั้นเสียได้ เหตุดังอั้นศีลข้านี้ข้าแควนผะเสริฐไปกว่าศีลแห่งมหาราชเจ้าตังหลายแล ว่าอั้น ถัดแต่นั้นไปพญาอินตาก็กล่าวว่า ดูราสหายตังหลาย ปันดังข้านี้ก็มาละเสียยังสัมปัตติทิพย์อันมีในจั๊นฟ้าแล้ว ก็ลงมาจ๋ำศีลในตี้นี้แล เหตุดังอั้นศีลแห่งข้าก็จึงได้จื้อว่าผะเสริฐกว่าต้านตังหลาย แต่แลแล้วพญาอินตากล่าวเต้านั้นแล้วก็ซ้ำกล่าวไปแถมเล่าว่า ปุคคละผู้ใดก็ดีมาละเสียยังปัญจกามคุณตังห้า แล้วมาอยู่ตี้สงัดเสน่ห์นัก พระเจ้ากล่าวว่าเป๋นสมณพราหมณ์ต๋นวิเศษกว่าอั้น เมื่อนั้นพญาธนัญชยมหาราชก็กล่าวกำโอกาสว่า ดูราสหาย ส่วนว่าข้านี้ก็มาละเสียยังนางนาฏสนม และสัมปัตติตังหลายก็มาจ๋ำศีลอยู่ในตี้นี้ เหตุดังอั้นศีลแห่งข้าจึงจักว่าผาเสริฐมากนักจะแล เต จัตตาโร ขัตติยา เมื่อเต้าพญาตังสี่ต๋นนั้นมาสรรเสริญยกยอศีลแห่งต๋นสันนี้แลว่า ผู้ใดก็ว่าศีลของต๋นผาเสริฐสันนั้นก็บ่อาจจักยุติกั๋นได้แล ตี้นั้น พญาอินตาเจ้าฟ้าจึงได้เจียรจาเซิ่งโดยพญาธนัญชยะว่า ดูรามหาราช ส่วนอันว่าเจ้าวิทูลปัณฑิตานักปราชญ์ผู้นั้น เป๋นดังว่าข้าร่ำเปิงดูนี้ เตี้ยงจักตัดเสียยังกำสลังสันเตหะสังกาปัญหานี้ได้แล มายังอันว่าเฮาตังหลาย จุ่งพร้อมกั๋นเมือสู่ยังตี้อยู่นั้นเต๊อะ ว่าอั้นแล้วเต้าตังหลายก็พร้อมกับสี่ เต้าตังสี่ต๋นก็ไปสู่ในตี้อยู่ธรรมศาลา โดยประดับประดาไว้แล้ว ตี้นั้นอาราธนาเจ้าวิทูลปัณฑิตา อันนั่งอยู่เหนืออาสนะก็มีกั๋นแล เมื่อพญาตังสี่ต๋นนั้นก็ปากั๋นนบน้อมกราบไหว้ลงไปต่ำจูต๋นแล้วก็กล่าวเป๋นคาถาว่า ปุสสะ มะกะตะละมะโน ปัญญาคาถา สุตตะนาวิกันโต อันติจาโต สิกะนะทัง วิจิกิจฉา ตานิตายา สุนาคาตะเล มัสสะเปติ ดังนี้ ดูราเจ้าวิทูลปัณฑิต บัดนี้ผู้ข้าตังหลายก็มาจ๋ำอุโปสถศีล ในตี้นี้ต่างต๋นก็ต่างศีลแห่งต๋นโดยอันผาเสริฐยิ่งนัก ผู้ข้าตังหลายก็แขวดกฎหมายบ่ฮู้ได้ ว่าเป๋นอสันเตหะมากนักแล ว่าอั้น ปัณฑิโต เตสะวัจจะนัง สุตวา อิมัง คันธานะมา เมื่อนั้นเจ้าวิทูลปัณฑิตะได้ยินกำ อันเต้าพญาหากมาถามดังอั้นจึงกล่าวว่า ข้าแด่มหาราชเจ้าตังหลาย วัจจะเน ในเมื่อกำถาม ปัทมาหัวเตนั้นแล มีประก๋านสันใด ขอต้านตังหลายจุ่งได้บอกกล่าวยังเหตุอันนั้นมา คือแจ้งแก่เฮาเต๊อะ ว่าอั้นแล้วก็กล่าวเป๋นคาถา ว่า หายาปัณฑิโต อันทาตัสสะ ภะวันติเต โยนิโสติกากะเล กะถังนุกะโท อนุภาเสทานัง อาปะนาสยุง กุศลจเนนตะ ดูรามหาราชเจ้าตังหลาย เตวดาและครุฑนาคผิดเถียงกั๋น โดยเหตุก๋ารณ์เยื่องใดก็ดี ก็ย่อมมาบอกกล่าวยังถ้อยกำอันนั้น หื้อแก่นักปราชญ์เจ้าตังหลาย จึงจักพิจารณาดูยังเหตุก๋ารณ์อันนั้นได้ ตัสมา เหตุดังอั้น ม หาราชเจ้าตังหลายมาบอกกล่าวยังเหตุก๋ารณ์ คือแก่ข้าเจ้งก่อนเต๊อะ ตันตา ในกาละนั้นพญาตังสี่ต๋น ก็ประก๋านบอกกล่าวยังเหตุก๋ารณ์อันนั้น คือมหาสัตว์เจ้าว่าดังนี้ ดูรามหาสัตว์เจ้า เว้นตุลากุมาร ส่วนอันว่าพญานาคราชาบาดาลก็กล่าวว่า ขันติคือความอดใจ๋ได้ บ่โกธากำเกียจ ก็เรียกว่าเป๋นศีลอันผาเสริฐ และว่าอั้นแล้ว พญาครุฑก็กล่าวว่า อะหัง อันว่าข้านี้ก็ประกอบไปโดยเมตต๋า และมีความขันติ คือว่าแม้นพญานาคราชอยู่จิ่มไกล ก็บ่มีใจ๋มักใค่กระทำฮ้าย เหตุว่า คือศีลวิสุทธิศีลอันผาเสริฐแห่งข้า ถัดนั้นไปแถมพญาอินตาก็ได้กล่าวขึ้นโดยเสียงอันม่วนว่า ดูรา เจ้าปัณฑิตาอามาตย์ อะหัง อันว่าข้านี้ก็ได้มาละไว้ยังกามสุขผาเสริฐห้าประก๋าน ก็ได้มาจ๋ำศีลภาวนาตี้นี้ ก็เรียกว่าเป๋นศีลอันผาเสริฐแห่งข้าแล ตัตตา ในกาละนั้นพญาธนัญชยะก็กล่าวว่า อะหัง อันว่าข้านี้ได้มาจ๋ำศีลบำเพ็งธรรมอยู่ตี้นี้ ข้าก็ละไว้ยังสัมปัตติเข้าของตังมวล ก็เปื้อจักหื้อศีลบริสุทธิ์หั้นแล เหตุนั้นศีลแห่งข้าจึงผาเสริฐกว่าเต้าตังหลาย แล้วจะแลว่าอั้น เตสัง กันธา สุตวา มหาสันโต อิมัง กันธา มหาสันเจ้า เวนตุลาปัณฑิตะ ได้ยินกำแห่งเต้าพญาตังหลาย ก็กล่าวว่า ดูรามหาราชเจ้าตังหลาย อันว่าถ้อยกำอันกล่าวมานี้ ก็หากเป๋นกำดีมากนักแล ว่ามีกำตังมวลอยู่สี่ขั้น คือว่าต๋น คือมีต๋นว่าอดใจ๋ได้กู้เจื้อกู้อัน คือบ่กระทำบาปกรรมอันนึ่ง คือได้สละเสียแล้วยังคติยินดีในกามคุณสุขและหาบริโภคบ่ได้แล แถมประก๋านนึ่งก็จุมนุมมายังจิตใจ๋อันดีงามมากนัก ก็ตั้งอยู่ในต๋น บ่ได้อยู่ในอำนาจแห่งปุคคละผู้ใด ก็เตียรย่อมอุปมาดังล้อกงเกวียนอันนั้นแล มีสันใด นักปราชญ์ผู้มีปัญญาก็กล่าวว่า ปุคคละผู้นั้นมีธรรมอันประเสริฐแล แถมประก๋านนึ่ง ปุคคละหญิงจายผู้ใดแล บ่ฆ่าสัตว์ตัดจีวิต บ่ลักยังของต้านผู้อื่นมาเป๋นของต๋น บ่มุสาจุล่ายอำพรางกำ ผรุสวาจากำหยาบ บ่เล่นจู้สู่ผัวเมียต้านผู้อื่น บ่กิ๋นเหล้ายาเมา มีต้นว่าสุรายาพิษตังหลาย อันเป๋นของมึนเมา และเต้าว่าได้ฮักษากายะคือต๋นตั๋ว วาจากำอู้และจิตใจ๋คือบริสุทธิ์สะอาด นักปราชญ์เจ้าตังหลายก็เตียรย่อมสรรเสริญเยินยอว่าผู้นั้นเป๋นผู้มีศีลอันประเสริฐนี้นักแล เอวังมหาสันโต อันว่ามหาสัตว์เจ้าเวนตุลกุมารก็ได้กล่าวกำแก้อันมหาราชเจ้าตังหลาย หากประก๋านสังกระจายและกาติว่า ศีลอันเป๋นของใผก็ว่าผาเสริฐกว่ากั๋นกั๋นแล กันมหาสัตว์เจ้ากล่าวเต้านั้นแล้ว มหาราชตังสี่ต๋นนั้นต่างมีศีลหากผาเสริฐเสมอกั๋นจุ๊ต๋นแลว่าอั้น ตังสุตวา จัตตาโร ขัตติยา ส่วนอันว่าต้าวพญาตังสี่ต๋นนั้น กันว่าได้ยินกำมหาสัตว์เจ้าวิทูลปัณฑิตากล่าวแก้ว่ามีศีลเสมอกั๋นดังอั้น ก็ปากั๋นกล่าวสรรเสริญยกยอกูณแห่งมหาสัตว์เจ้าอันเป๋นมากนัก กันว่าต๋นผู้มีบุญเป๋นมหาปัณฑิตาผาเสริฐประกอบ อันว่าต้าวพญาตังสี่ต๋นนั้นก็มีความจมจื้นยินดีมากนัก ก็ปากั๋นปู๋จามหาสัตว์เจ้า มีต้นว่าพญา อันว่าต้าวพญาตังสี่ต๋นนั้นก็มีความจมจื้นยินดีมากนัก ก็ปากั๋นปู๋จามหาสัตว์เจ้า มีต้นว่าพญาอินทาธิราช ก็เลยเลือกส่วน ไล่นาจากมาตี้อยู่อาเกสี เถิงอันตี้ต๋นได้ฟังธรรมแก่มหาสัตว์เจ้าก็มีแล ตี้นั้นนางวิมาลา ก็เตียนใจ๋ใค่ได้ยินได้ฟังลานสันธรรมมหาสัตว์เจ้ามากนัก นางก็แสงทะลิเป๋นไข้ มีฤทธิมากนักว่า ดูราผู้มีพละก๋ำลัง ผิแลว่าอั้น เจ้าไปนำเอายังเจ้าวิทูลปัณฑิตา อันมีอยู่เมืองคนปู๊นมาได้ และข้าก็จักยอมหื้อสูเป๋นข้าใจ๊ และเป๋นเตวีจัดแลว่าอั้น ตี้นั้นเจ้าปุณณกยักษ์ก็ได้นำมายังเจ้าวิทูลปัณฑิตา และว่าจักฆ่าหื้อต๋ายจัดแล ก็เปื้อว่าจักเอาหัวใจ๋มหาสัตว์เจ้า ก็ปอยว่าบ่ต๋าย สักเตื้อ ปุณณกายะก็เอามหาสัตว์เจ้าขี่ม้าขึ้นไปสู่บนอากาศสูงกว่าเมฆฟ้าแล้ว จักเอาต๋ามยังต้นไม้และผาหิน แม่นจักเอาโยนขว้างขึ้นไปบนอากาศก็บ่ต๋ายแล ตี้นั้นมหาสัตว์เจ้าก็กล่าวว่า ดูรา ปุณณกายะ เมืองนี้ปอยมากระตำสันนี้หื้อกูโดยดังลือแล้ว มหาสัตว์เจ้าก็เตสนาสั่งสอนยังปุณณกายะต๋นนั้น และหาปิดบ่ได้ก็มีแล ตี้นั้นปุณณกายะต๋นนั้นก็เอามหาสัตว์เจ้าไปสู่ยังตี้อยู่เมืองพญานาคราชาแล้ว เตสนาธรรมสั่งสอนยังนางวิมาลาอันเป๋นอัคคมเหสีพญานาคก็มีหั้นแล ตี้นั้นนางวิมาลากันได้ยินกำสอนแห่งมหาสัตว์เจ้าก็ปีติยินดีมากนัก นางก็เอาแก้วมณีโชติอันผาเสริฐตังมวล กันว่าแก้วลูกนี้แม่นว่าจักเอากิ้งไปต๋ามเนื้อเหนือแผ่นดินก็ดี อันว่าแผ่นดินดำตังหลายอันมีอยู่ต๋ามพื้นดินก็จักออกขึ้นมาฮับเอาแก้วลูกนั้นแล อันว่าส่องแจ้งเล็งดูก็จักว่าหันโลกลาเสียงควายกูติดสะ แม่นว่าจักส่องลงไปในน้ำก็จักหันเสียงควายเปื้ออั้นจะแล ตี้นั้นนางวิมาลาก็ยังได้หื้อนางอิรันทดีผู้เป๋นลูกสาวแห่งต๋นเป๋นเตวีแห่งปุณณกายะก็มีแล โสปุณณกายะโข อันว่ายักษ์ต๋นนั้นก็นำเอามหาสัตว์เจ้าวิทูรกุมารขึ้นมาสู่ยังตี้อยู่เมืองคนก็มีแล ตี้นั้นพระธนัญชัยก็เบิกบายลายสีสู่ขวัญเปิ้นเต๊อะเนียว หื้อแก่มหาสัตว์เจ้า คือหากว่ามีวันนั้นแล แต่นั้นไปไปหน้ามหาสัตว์เจ้าวิทูรกุมารก็สั่งสอนพญาธนัญชัยะและไพร่ฟ้าเจ้าเมืองตังหลาย หื้อได้ฮู้เถิงยังธรรมกำสอน มีต้นว่าฮักษาศีลฟังธรรม เมตตาภาวนาไปใจ๊ใจ๋ ตลอดต๋อนเต้าเมี้ยนอายุแห่งต๋น ก็ได้เมือเกิดจั๊นฟ้าเตวโลกปู๊นก็มีวันนั้นแล วิทูรปัณฑิตา อันว่าธรรมเตสนา วิทูรบัณฑิตปุคคละฝูงใดได้ยินได้ฟัง ธรรมเตสนาตถาจาแต่เก๊าสุดป๋ายเตียน ย่อมมีผละอานิสงส์บ่น้อย ปากัดก้อยภัยมารได้สุขเจยบาน จาตินี้และจาติหน้า แม้นว่าปิตามารดาวงศาคากูลได้ต๋ายไปสู่ปรโลกหน้า ได้ปู๋จาเอาธรรมเตสนาอันมีจื้อว่าตถาจาดวงผาเสริฐนี้มาตานก้ำจูศาสนา แล้วอุทิศส่วนบุญไปหาข้าเจ้าตังหลาย ก็จักมีผละอานิสงส์มากกว้างบ่อยาจะแลนา วิทูรปัณฑิตา อาจิณยัง นวมัง เนติตัง กิยา อันกล่าวแก้ยังตถาจาตวนเก่า วิทูรบัณฑิตะสัจจะปารมี ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม เจ้าวิทูรบัณฑิต ก๋านสร้างสัจจะปารมีก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย ก็ยาวเหมือนกั๋นเนาะ ศรัทธาญาติโยม สองหน้าเต๋มเลยนะ ธรรมเจ้าวิทูรบัณฑิต ฮู้สึกว่า หลังๆ มานี่ธรรมก็จะยาว ก็เหลือแถมผูกเดียวก็จะจบแล้วเนาะ ศรัทธาญาติโยมต้านตังหลาย เหลือแถมผูกเดียวก็จะจบแล้ว ก็พระเจ้า 10 จาติก็จะได้อวสานจบลงไป ถ้าปุธหน้าบ่ติดธุระบ่ติดกิจอันใด ก็คงจะได้มาอู้มาจ๋า ได้มาเตสน์เตสนากับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย เอาต่อไปก็จะได้สรุปเนื้อหา ใจ๋ความสำคัญเน้อกับศรัทธาญาติโยมต้านตังหลายได้ฮับฮู้ฮับทราบ อันว่าธรรมวิทูรบัณฑิตนี่ เปิ้นก็ได้กล่าวเถิงว่า พระเจ้าธนัญชัยโกลภะ ได้ครองราชสมบัติอยู่ในเมืองอินทปัตถนครในแคว้นกุรุราช วิทูรบัณฑิตเป๋นอามาตย์ตี้ใก้ชิดสนิทสนม แล้วก็เป๋นผู้สั่งสอนอรรถธรรมกำโบราณตี้กล่าวว่า ปากเป๋นเอก เลขเป๋นโท หนังสือเป๋นตรี ชั่วดีนั้นเป๋นตรา เป๋นจะบ่ผิดต๋ามกำอู้ตี้โบราณอาจ๋ารย์เปิ้นได้กล่าวไว้ เพราะวิทูรบัณฑิตเป๋นผู้ตี้มีปากเป๋นเอกในก๋านสั่งสอนหื้อคนละความชั่ว ประพฤติแต่ความดี เวลาตี้วิทูรบัณฑิตอู้ จาวพระนครก็จะฟังด้วยความสงบแล้วก็มีความปอใจ๋ ก่อนตี้จะเล่าเรื่องวิทูรบัณฑิตนั้นก็ย้อนไปเถิงความเดิม ตั้งแต่มีฤๅษีสี่ต๋น เดิมนั้นเป๋นจาวบ้านธรรมดา แต่เพราะเบื่อหน่าย เบื่อบ้านเบื่อจอง ใก้บ้านใก้จอง ก็เลยออกบวชเป๋นฤๅษี สำเร็จโลกียฌาน สามารถตี้จะเหาะเหินเดินอากาศได้ ฤๅษีตังสี่นี่เกยเป๋นสหายกั๋นมาตั้งแต่ตี้ยังบ่ได้บวช เถิงบวชแล้วก็ยังเป๋นสหายกั๋นอยู่ ออกไปบำเพ็ญฌานอยู่ในป่าหิมพานต์ พอใก้จะเถิงหน้าฝน ฤๅษีเหล่านั้นก็ปากั๋นเข้ามาจ๋ำพรรษา ก็คือหลบฝนอยู่ในเมือง แต่บังเอิญในเมืองหั้นมีคนร่ำรวยอยู่สี่คนเป๋นเปื้อนกั๋น หันเศรษฐีเหล่านั้นก็เกิดความเลื่อมใส หื้อคนนิมนต์ไปพักยังสถานตี้ของตั๋วเก่าต๋นละคน แล้วก็บำรุงด้วยข้าวน้ำเครื่องนุ่งห่มต๋ามสมควร ดาบสฤๅษีตังสี่คนนั้นนี่ สี่ต๋นนั้นนี่ เมื่อกลางวันก็ไปพักยังสถานตี้ต่างๆ เมื่อแลงมาก็ปิ๊กมาฮับนิมนต์ไว้ องค์นึ่งเมื่อกลางวัน เมื่อวันก็ไปพักอยู่ในดาวดึงส์สวรรค์เตวโลก แหมต๋นนึ่งก็ไปพักในเมืองบาดาล แหมต๋นนึ่งก็ไปในพิภพพญาครุฑ แหมต๋นนึ่งก็ไปพักในราชอุทยานของพระเจ้าธนัญชัยโกลภะ เมื่อปิ๊กมาแล้วก็พรรณนาสมบัติของพระอินทร์ พญานาค พญาครุฑ และสมบัติของพระเจ้าธนัญชัยโกลภะ หื้อคนรวยเหล่านั้นฟัง เขาเหล่านั้นฟังแล้วก็เกิดอยากได้ ทำบุญแล้วก็ปรารถนาหื้อได้สมบัตินั้นๆ ขันว่าต๋ายไปก็ได้บังเกิดในสถานตี้เหล่านั้น คนนึ่งก็ไปเกิดเป๋นพญาอินทร์ในสวรรค์จั๊นตาวติงสา คนนึ่งก็ไปเกิดเป๋นพญานาคอยู่ในนาคพิภพ คนนึ่งก็ไปเกิดเป๋นพญาครุฑอยู่วิมานฉิมพลี คนนึ่งก็ได้เกิดเป๋นพระราชโอรสของพระเจ้าธนัญชัยโกลภะ มีจื้อว่าโกลภะกุมาร เมื่อโกลภะกุมารได้ครองราชสมบัติก็ปฏิบัติต๋นอยู่ในโอวาทของวิทูรบัณฑิต แต่ว่าเปิ้นก็อยู่ในทศพิธราชธรรม ก็ยังปรากฏว่า พระองค์นั้นชอบเล่นหมากสกา บ่มีใผตี้จะชนะได้ เพราะว่านางเทพธิดาต๋นนึ่งได้พิทักษ์ฮักษายังโกลภะกุมาร ผ่อว่าใผตี้มาแข่งแล้วนี่จะสามารถตี้จะชนะได้ เตวดาก็จะดลบันดาลหื้อเขาเหล่านั้นได้ก๊านไป เมื่อเถิงวันอุโบสถนี่ โกลภกุมารก็สละราชสมบัติออกไปฮักษาอุโบสถอยู่ในพระราชอุทยาน เถิงพระอินทร์ พญานาค พญาครุฑก็มาฮักษาอุโบสถศีลอยู่ตวยกั๋น แต่ก็บ่ได้ปะกั๋น เพราะต่างคนต่างก็นั่งอยู่ตี้คนละแห่งคนละตี้ ต๋อนแลงมาก็ออกจากตี้จ๋ำเริญฌานสมาบัติก็ได้ปะกั๋น พอปะกั๋นแล้วนี่ วาสนาก็ได้คบค้าสมาคมก็ชอบพอกั๋น แต่จาติปางก่อนก็เป๋นเหตุหื้อชอบพอกั๋น ต่างก็สนทนาปราศรัย ก็มีปัญหาอะหยังเกิดขึ้นในระหว่างตึงสี่คนก็ต่างกั๋น ต่างก็ละจากเกหสถานออกมาถือบวชอย่างอี้ ก็อู้กั๋นว่าศีลของใผจะประเสริฐกว่ากั๋น พญาวรุณนาคราชกล่าวขึ้นมาว่า ศีลของข้าพเจ้านี่ประเสริฐกว่าใผ เขาตังหลายก็ถามว่า เพราะอะหยัง ก็เพราะว่าข้าพเจ้าอดทน อดทนเพราะว่าธรรมดานาคย่อมเป๋นสัตว์ทำลายล้าง ทำลายผลาญ เพราะฉะนั้นเมื่อข้าพเจ้าแตนตี้จะมีความโกรธ ข้าพเจ้ากลับข่มความโกรธเสียได้ ก็จึงหันว่าศีลของข้าพเจ้านั้นประเสริฐกว่าต้านตังสาม พญาครุฑก็บอกว่า ศีลของข้าพเจ้าเนี่ยประเสริฐกว่าต้านตังหลาย เยียะใดพญาครุฑเถิงอู้อย่างอั้น เพราะว่าข้าพเจ้าได้อดกลั้นความอยากไว้ได้ ต๋ามธรรมดาแล้วนาคเป๋นอาหารอันโอชาของข้าพเจ้า ถ้าปะเมื่อใดก็หมายความว่านาคก็จะต้องไปอยู่ในต๊อง แต่เพราะข้าพเจ้าฮักษาศีลก็เป๋นเหตุหื้ออดกลั้นความอยากบ่ละเมิดองค์ศีล อันนี้ก็หันได้ว่าศีลของข้าพเจ้านี่บริสุทธิ์กว่าต้านตังหลาย ต้าวพญาอินทาธิราชก็ตรัสขึ้นมาว่า ข้าพเจ้านี่กึ๊ดว่าศีลของข้าพเจ้านี่ประเสริฐกว่าต้านตังหลาย เขาตังหลายก็ถามว่า เยียะใดพญาอินทาเถิงอู้อย่างอั้น ก็เพราะว่าข้าพเจ้านี่ได้สละทรัพย์สมบัติทิพย์อันประกอบไปด้วยกามคุณ อันได้แก่ความสนุกสนานเพลิดเพลิน ก็ลงมาฮักษาศีลอุโบสถ อันอย่างอี้ก็ถือว่าศีลของข้าพเจ้าประเสริฐกว่าคนอื่น เจ้าโกลภกุมารก็อู้ว่า แต่ข้าพเจ้ากึ๊ดว่าศีลของข้าพเจ้าน่ะประเสริฐกว่าต้านตังหลาย ก็เพราะว่าข้าพเจ้ากึ๊ดหันโต้ษของกามคุณแล้วก็ได้สละออกมาฮักษาศีลอุโบสถ ฉะนั้นก๋านตี้มาฮักษาศีลอุโบสถแล้ว พิจารณาเถิงคุณแล้วก็โต้ษของกามคุณ ก็หันว่าศีลของข้าพเจ้านี่ประเสริฐดีกว่าคนอื่น ต่างคนต่างก็สรรเสริญศีลของกั๋นและกั๋น และบ่ยอมหื้อใผดีกว่า ขณะนั้น ต้าวพญาอินทาธิราชก็ตรัสถามพระเจ้าโกลภะว่า พระราชสมภารในแว่นแคว้นนี้ ใผเป๋นผู้มีนักปราชญ์ พญาโกลภะก็เลยบอกว่า โอ้ มีก่ะ มีจื้อว่าวิทูรบัณฑิตนี่เป๋นนักปราชญ์ อย่างอั้นนี่เฮาก็ปากั๋นไปหาเจ้าวิทูรบัณฑิต เปื้อตี้จะตัดสินว่าศีลของใผจะดีกว่ากั๋น เมื่อพร้อมกั๋นแล้ว พระเจ้าโกลภะก็ปาพญาอินทร์ พญาครุฑ พญานาค ไปยังเจ้าวิทูรบัณฑิต เจื้อเจิญหื้อเจ้าวิทูรบัณฑิตตัดสินโดยแต่งตี้นั่งหื้อดีแล้วก็เจิญวิทูรบัณฑิตขึ้นนั่ง พญาโกลภะก็ตรัสเล่าเรื่องตังหมดในก๋านฮักษาอุโบสถศีล แต่ตกลงกั๋นบ่ได้ว่าศีลของใผดีกว่ากั๋น วิทูรบัณฑิตได้หื้อต้าวตังสี่เล่าหื้อฟัง เมื่อได้สดับฮับฟังหันว่าคุณธรรมตังสี่ต๋นนั้นเสมอกั๋น บ่ได้มีใผสูง บ่ได้มีใผต่ำไปกว่ากั๋น ก็เลยตรัสว่า ขอเดชะ ศีลของพระองค์ตังสี่เสมอกั๋น บ่ได้สูงกว่ากั๋น ต้านต้าวตังสี่นี่ได้สดับฮับฟังก็มีความโสมนัสปีติยินดี ต้าวอมรินทร์ก็ปู๋จาด้วยผ้าวิเศษธุกุลพัด มีเนื้อละเอียด เหงื่อใครบ่สามารถตี้จะยุบได้ พร้อมกับตรัสว่า ผ้าติ๊บผืนนี้ข้าพเจ้าขอปู๋จาธรรม พญาครุฑก็ปู๋จาด้วยดอกไม้ทอง พญานาคก็ปู๋จาแก้วก้องคอติ๊บ แก้วก้องคอ พระเจ้าโกลภะก็ปู๋จาด้วยแม่งัวนมเถิง 1,000 ตั๋ว แล้วต่างองค์ต่างก็ปิ๊กไปยังสถานตี้อยู่ของตั๋วเก่าพญานาค พอปิ๊กลงไปเถิงบาดาล นางวิมาลามเหสีหันแก้วตี้ห้อยคอพญานาคหายไป ก็ถามพญานาคว่า ได้ปู๋จา ได้ถามแล้วก็พญานาคราจาก็เลยตอบว่า ได้ปู๋จาธรรมของเจ้าวิทูรบัณฑิตไปแล้ว นางวิมาลามเหสีก็อยากตี้จะสดับฮับฟังธรรมพ่อง แต่หันว่าตั๋วเก่าจะขึ้นไปฟังธรรมก็บ่ได้ จะเอาเจ้าวิทูรบัณฑิตลงมาเตสน์หื้อฟังก็คงจะบ่มีตาง เพราะเจ้าวรุณนาคราชคงบ่อาจจะทำได้ เพราะเคารพเจ้าวิทูรบัณฑิตนัก จะเยียะอย่างใดเถิงจะสามารถฟังธรรมได้ ก็ต้องใจ๊กลอุบาย นางก็ทำเป๋นป่วยเป๋นเมื่อยบ่สบาย เมื่อท้าววรุณนาคราชมาถามก็แกล้งทำเป๋นอิดเอือน แกล้งทำเป๋นเฉยเหีย แล้วก็ตอบไปว่า ขอเดชะกระหม่อมป่วยไข้อย่างอี้ ถ้าบ่หันหัวใจ๋ของเจ้าวิทูรบัณฑิต จะบ่มีชีวิตต่อไป แต่ว่าต้องมาด้วยความชอบธรรม คือว่าตั๋วเจ้ายินดีตี้จะหื้อตวย ท้าววรุณนาคราชก็หนักใจ๋จะอู้อย่างใดกับเจ้าวิทูรบัณฑิต ก็เลยอู้กับนางวิมาลามเหสีว่า น้องเหย เรื่องนี้นี่หันจะยาก เพราะเจ้าวิทูรบัณฑิตนั้น พระเจ้าแผ่นดินฮักษาได้กวดขันเคร่งนัก ยากตี้จะได้ตั๋วมา ใผสามารถตี้จะเอาตั๋วเจ้าวิทูรบัณฑิตมาได้นี่ เอ้า ถือว่าเก่งนักแก่ โอ้ อ้ายว่าบ่สำเร็จนี่ลอ นางอันวิมาลานี่ก็มีอาก๋านแกล้งเมื่อยอยู่อย่างอั้น ต๊าวพญานาคก็กิ๋นบ่ได้นอนบ่หลับ ร่างก๋ายซูบผอมไป อิรันทตีผู้เป๋นราชธิดาก็สอบถามได้ความว่ามารดาอยากได้หัวใจ๋ของเจ้าวิทูร ก็เลยกราบทูลไปว่า ขอเดชะป้อพญาเป๋นเจ้า ถ้าป้อพญาบ่มีความสามารถ กระหม่อมฉันจะขอฮับเอาอาสาตี้จะนำหัวใจ๋ของเจ้าวิทูรมาหื้อพระมารดาหื้อได้ ละอั้นแล้วก็กราบทูลลาไป ต๊าววรุณนาคราชก็อวยพรหื้อได้สำเร็จสมดั่งประสงค์ อิรันทตีก็ออกจากบ้านจากเมืองแล้วก็แทรกน้ำขึ้นมาสู่เมืองมนุษย์โลก เหาะไปยังเขากาลกิลีอันสูงได้ 60 โยชน์ กั๋นมาเถิงก็มาตกแต่งสะง่อนหินแห่งนึ่งด้วยดอกไม้หลายหลาก ตั๋วเก่าก็ประดับประดาเครื่องแต่งตั๋วอย่างงดงาม ยืนฟ้อนรำฮ้องอยู่ ณ ตี้หั้น ข้อความก๋านขับฮ้องก็พรรณนาเถิงความงามของนางและความปรารถนาตี้นางจะได้ดวงใจ๋ของเจ้าวิทูร ว่าผู้ใดทำหื้อสำเร็จความประสงค์นางได้ นางจะมอบตั๋วหื้อเป๋นคู่ครองของคนนั้น ในขณะนั้นยักษ์เสนาบดีของต๊าวกุเวร หรือว่าต๊าวเวสสุวรรณ หรือว่ามีนามว่าปุณณกะ ก็ได้ขี่ม้าเหาะผ่านมา ได้ยินเสียงนางก็ฮู้สึกว่าจับจิตจับใจ๋ ก็เข้าไปสอบถาม เมื่อสอบถามแล้วก็กล่าวว่า โอ้ แม่อิรันทตีเหย อันนี้เป๋นเรื่องเล็กน้อย ข้าพเจ้าอาสาจะนำเอาหัวใจ๋เจ้าวิทูรมาหื้อแม่หื้อได้ แล้วเมื่อนั้นก็ขอตั๋วแม่เจ้าเนี่ยไปเป๋นคู่ครอง นางอันอิรันทตีก็บอกว่า โอ้ ถ้าต้านได้เยียะได้อย่างอั้นนี่ ข้าฮับปากว่าข้ายินดีตี้จะไปเป๋นคู่ครอง เมื่อปุณณกะยักษ์นี่ ก็เลยอู้ได้จ๋าว่า อย่างอั้นเนี่ย แหม 2-3 วันนะ ข้าก็จะได้นำเอาหัวใจ๋ของเจ้าวิทูรบัณฑิตมา แล้วปุณณกะยักษ์ก็ขี่ม้าปิ๊กไปยังบ้านเมืองของต๋น ปุณณกะยักษ์จะขาดเฝ้าบ่ได้ ก็ กึ๊ดหาอุบายตี้จะหลีกเลี่ยงบ่ต้องไปเข้าเฝ้าท้าวเวสสุวรรณ พอดีวันนี้มีคดีระหว่างสองยักษ์เกิดขึ้น เรื่องเถิงท้าวเวสสุวรรณตัดสิน ปุณณกยักษ์ฮู้ดีว่าถ้าไปลาเปื้อจะออกไปเอาหัวใจ๋เจ้าวิทูรก็จะบ่อนุญาต ก็ได้ลักไปตางหลังของยักษ์ตี้ชนะหมอบกราบอยู่ พอท้าวเวสสุวรรณตรัสกับผู้ชนะว่าไปได้เป๋นกำอนุญาตแล้วขึ้นมา กึ๊ดว่าจะไปจับตั๋วเจ้าวิทูร แล้วก็ปิ๊กมากึ๊ดได้ว่าเจ้าวิทูรมีข้าทาสบริวารนัก หันจะบ่ได้ ก็จะมีด้วยกลอุบายอย่างใด เขาก็เลยฮู้ว่าพระเจ้าโกลาภะนี่ทรงติดหมากสกาอย่างงอมแงม ถ้าใผไปเล่นก็จะมีหวังจะก๊าน เพราะพระองค์ทอดแต้มลูกสกานี่ หมากสกานี่ได้อย่างมีฝีมือ โอ้ จะเยียะจาใดตี้จะชนะได้นี่ ก๋านกึ๊ดไปกึ๊ดมาแล้วนี่ ก็เลยได้เดินตางไป ไปต๊าพนันน่ะ ศรัทธาญาติโยมว่า ถ้าว่าพระราชาก๊านนี่ ข้าพเจ้าก็จะขอสิ่งใดสิ่งนึ่ง เนาะ เมื่อพระราชาได้ทอดพระเนตรแล้วก็ตกลง เพราะว่าบ่เกยมีใผชนะพระองค์ได้หรอกเนาะ บ่เกยมีใผตี้จะชนะพระองค์ได้ เจ้าปุณณกยักษ์กับพญาโกลาภะก็ได้แข่งขันกั๋นนะ ศรัทธาญาติโยมต้านตังหลาย เมื่อแข่งขันกั๋นแล้วสองเตื้อสามเตื้อ โอ้ ก็เลยได้พระเจ้าโกลาภะเนาะ โกลาภะก็ได้ชนะแล้วเนี่ย ก็เลยขอเอาเจ้าวิทูร เจ้าวิทูรไป เจ้าอันปุณณกยักษ์ก็ได้นำเอาเจ้าวิทูรไปหื้อนางวิมาลา นางอิรันทตี นางอิรันทตีก็นำเอาเจ้าวิทูรเนี่ยเข้าไปในบ้านในเมือง เจ้าวิทูรบัณฑิตเปิ้นตึงมีปากเป๋นเอกอยู่แล้วเนาะ ศรัทธาญาติโยม ก็เตสน์เตสนาธรรมหื้อนางวิมาลาก็ดี หื้อกับนางอิรันทตี หื้อกับเจ้าปุณณกยักษ์นี่ ได้อู้ได้จ๋ากั๋น ได้ฟังพระธรรมเตสนาแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย เนาะ เมื่อได้ฟังพระธรรมเตสนาแล้วก็ โอ้ ได้ดวงต๋าหันธรรมอะ ศรัทธาญาติโยมต้านตังหลาย ปุณณกยักษ์ก็ได้ปวารณาตั๋ว ได้ฮับใจ๊เนาะ ได้ฮับใจ๊ยังเจ้าวิทูรบัณฑิต เจ้าวิทูรบัณฑิตก็สั่งสอนเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็สั่งสอนหื้อคนต้านตังหลายนะ ได้ฮู้หันธรรม เมื่อได้ฮู้หันธรรมแล้วก็ โอ้ ศรัทธาญาติโยมเนาะ ได้ฮู้หันธรรม แล้วก็ได้นำเอาไปประพฤติปฏิบัติหื้อคนตังหลายนะ ได้อยู่ในศีลกิ๋นอยู่ในธรรมเนาะ ศรัทธาญาติโยมเนาะ อยู่ในศีลกิ๋นอยู่ในธรรม เมื่ออยู่ในศีลกิ๋นอยู่ในธรรมแล้ว บ้านเมืองเนี่ย ศรัทธาญาติโยมก็อยู่ร่มเย็นเป๋นสุขเนาะ เพราะฉะนั้นก็อนุโมทนา หลังจากตี้ได้ต๋ายจากโลกนี้แล้วก็ได้ไปเกิดในสวรรค์จั๊นฟ้า ศรัทธาญาติโยมต้านตังหลาย ก็ธรรม ก็ได้ธรรมเรื่องเจ้าวิทูรบัณฑิตก็จบปริปุณณังลงเต้าอี้เนาะ ศรัทธาญาติโยมต้านตังหลาย ก็สาธุอนุโมทนากับศรัทธาญาติโยมตี้ได้อยู่เป๋นกู้เป๋นกีมเนาะ ได้อยู่เป๋นกู้เป๋นกีม อยู่อู้จ๋ากั๋นไปเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็สาธุอนุโมทนา มาเหลียวผ่อเวลาเนาะ มาเหลียวผ่อเวลาก็มีเวลาเหลืออยู่มอกปอสมควร ก็จะเปิดสายหื้อกับศรัทธาญาติโยม ป้อออกแม่ออก ศรัทธานักศีลนักบุญทุกท่าน เนาะ ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋ากั๋นได้เนาะ ศรัทธาญาติโยม ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว จะเปิดสายแล้ว เปิดสายแล้ว ศรัทธาอยู่ตี้ไหนตางใด อ้าว โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้มาจ๋าเนาะ ศรัทธาญาติโยม อ้าว โทรมาได้เลย ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อยู่ตี้ไหนตางใด สัญญาณชัดเจนดีก่อ ฟังธรรมเป๋นจาใดพ่องก่อ อู้จ๋าปราศรัยกั๋นเนาะ ศรัทธาญาติโยม เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ โอ้ บ่าเดี่ยวนี้ ค้างแหมผูกเดียวจะจบแล้วเนาะ แหมผูกเดียว ธรรมกั๋นยาว ธรรมกั๋นยาว บรรยายก็เข้าใจ๋ดีเน่อ วันนี้ก็มีบุญแถมวันนึ่ง ตื่นขึ้นมา ก็ได้ยินเสียงน้ำเสียงธรรม ได้ไหว้พระโดยต้านพระครูธรรมดาเจ้าและเจ้า สาธุโมทนา เจ้า ได้ฟังธรรมโดยต้านพระครูแล้ว โอ้ สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋เน่อเจ้า สาธุ กราบไหว้สา สาธุ บุญฮักษา สาธุ เน่อเจ้าเน่อ เจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู หนองบัว หนองบัว เจ้า ฮ้อนขนาดแต่ต้านพระครูแต๊ โอ้ แต่กะมันบ่ตกนาเนาะ ก็หน้าฝนมันบ่ตกอะ ฮ้อนแต๊ฮ้อนว่า โอ้ แต่ละ มันถ้าจะตกอยู่ เจ้า ถ้าจะตกอยู่น่าจะ ชัดเจนดีนะต้านพระครู สาธุโมทนา เจ้า ฟังแต่เจ๊าแล้ว แต่เจ๊าวันหาลีบ่ค่อยดัง ฟังตางอันเฟซน่ะ อ๋อ มันแจ้งมาดัง เลยฟังเอา แต่ตี้นี่ก่อ เอ้า เป๋นหยังเนาะ มันก็ฟังตี้ไหนก็เหมือนกั๋นเนาะ เจ้า ตี้ไหนก็เหมือนกั๋น เดี๋ยวนี้ดังแล้วเจ้า โอ้ ดีแล้ว ดีแล้ว เจ้า ติดต๋ามตลอดเน่อ สาธุโมทนา เจ้า ไหว้สาเจ้า 0865878177 0865878177 เจริญปอน ครับ ไหว้สาต้านพระครู ป้อบุญตัน โอ้ ต้านเน่อ ชัดเจนดีเนาะ ครับ ชัดเจนดี ครับ ก๋ำลังใจ๋ต้านเน่อ สาธุโมทนา ครับ สาธุ ไหว้สา อ้าว ฮับสายต่อไป เจริญปอน เอา ไหว้สาเจ้าต้านพระครู จากตี้ไหน จากเวียงป่าเป้าเจ้า เวียงป่าเป้า เจ้า แม่ชีกันธนีเจ้า อ๋อ แม่ชีกันธนี อันจอมพ่อเนาะ เจ้า ฟังตลอดเจ้า เจ้า ฟังทุกต๋นทุกองค์เจ้า สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า สาธุ สาธุเจ้า 0865878177 เจริญปอน ไหว้สาต้านพระครู ป้อหนานประเสริฐ ครับ ป้อหนานประเสริฐนะ วันนาแดงนาน้อยครับ ติดต๋ามฮับฟังครูตั้งแต่เจ๊า เทศน์ก็ม่วนดีครับเนาะ มันสาระประโยชน์ดีเนาะ ม่วนดี คนมีศีลมีธรรมก็ตึงอยู่ดีเป๋นสุขแต๊ครับ โอ้ นั่นน่ะกั๋นเนาะ อยู่ตี้ไหนก็ตึงจุ่มตึงเย็นนี่เนาะ ครับ ฟังไปม่วนไป พิจารณาไป โอ้ เข้าใจ๋ดีครับ โอ้ เทศน์ก็ม่วน ชัดเจนดีครับ ฟังแล้วก็อิ่มปาก โอ้ ดีแล้ว ดีแล้ว สาธุโมทนาเน่อป้อหนานเน่อ ครับ ก๋ำลังใจ๋ต้านพระครูเน่อ ขอครูได้อยู่ดีมีสุขต่อไป อย่ามีเวียนครับ มีโชคมีลาภ อันนี้มันยาวเป๋นลูกโฮมไซแก้วสุขะครับ ไปครับ สาธุโมทนา ไหว้สาครับ อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาต้านพระครู ป้อบุญมี ครับ อยู่ในศีลธรรมดีต้านเนาะ โอ้ ดีแต๊กะ ครับ ฟัง 98.22 ชัดเจนดีท่านเน้อ สาธุโมทนา ครับ เป๋นก๋ำลังใจ๋ท่านพระครู ไหว้สา ไหว้สา สาธุ อ้าว ฮับสายแถมสาย เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๋งอิ๋งฟังท่านพระครูตั้งแต่แรก ไหว้พระโดยท่านพระครูมาแล้วนะเจ้า สาธุโมทนา ฟังธรรมก็ม่วนเนาะท่านเนาะ โอ้ ม่วนดี ม่วนดี จุ่มอกจุ่มใจ๋ดีเนาะ อุ๋ยเนาะ เจ้า เจ้า ชัดเจนเจ้า สาธุ บุญฮักษา เจ้า ถ้าฝ่ายไปนี้มันจะสูญละ เออ มันสูญละเนาะ มันขึ้นสถานี มันตี๋กั๋น เจ้า สาธุ เจ้า เจริญปอน ไหว้สาเจ้า แม่จันทร์ฟอง พระครู วันนั้นไปกั๋นเลย เอา วันนั้นไปก่ะ แม่ไปก่อ ไปกั๋นเลย โทรหากั๋น เออ มันคนมันหลายนี่เนาะ มันบ่ฮู้ใผเป๋นใผนี่แต๊ เจ้า เอา ก็เป๋นไปใส่กั๋น ก็โทรหากั๋น แม่เป๋นได้หน เออ โอ้ คนนักคนหลาย ตุ๊เจ้าก็นักก็หลายนี่เนาะ เอาอะ เอาปัจจัยฝากตุ๊ลุงแล้ว มันมีตี้เดียวเท่านั้นไง พ่อนี่ก็เลยเอามานี่จ้ะ เออ แม่ก็เอาสังอันนึ่งนะ อ๋อ สาธุ สาธุ เจ้า ละอ่อนตี้ชงแม่ หันแก่นี่เป๋นเจแหลก ตั้งแต่เปิ้นวางเวลาเลิกมาก็ตึงหันจ้ะ อ๋อ ได้หันแล้วเนาะ ไป เออ เจ้า ใค่ไปแล้วก็นอนว่างเนาะ ดีแล้ว ดีแล้วเนาะ ได้หันครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์นักหนาปาปั้น เจ้า ได้อู้ตุ๊ลุงแก้ว บ้านเวียงฝางเหีย กับตุ๊ลุงดอยเหีย ตุ๊ลุงน้องเหีย อาจจะ เอา กับมหาศาสตร์ แต่หนังตั้งนานอยู่ครับ เออ เอาอีห้องหนีไปก็กั๋วกุ้นหายเนาะ เออ นั่นน่ะกะ ลุกก็เสียเก้าอี้อะนะเนาะ เออ แม่ก็ห่อข้าวไว้จ้วยเนาะ เอาไปเอาก๋วยเตี๋ยว ก๋วยเตี๋ยวนี่มากิ๋น อยากจะกิ๋น กิ๋น ก๋วยเตี๋ยวหน่อย ให้ก๋ำลังใจ๋เน่อ สาธุโมทนาเน่อ อ้าว มีบุญได้หันขันเนาะ โอ้ มันมีบุญเหมือนกั๋น คนมันหลายแหม เดี๋ยวก่อยไปแอ่วหากั๋นเอาเนาะ เจ้า เจ้า สาธุโมทนา ไปกั๋นเนาะ นะกะ เจ้า สาธุ สาธุ อ้าว ฮับหื้อได้เก้าสาย อ้าว เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู โยมแม่โทรมาจากบ้านห้วยกานนี่นะ เจ้า ฟังแต่เจ๊าแล้วเจ้า อยู่กี่สองฝ่าย โอ้ ตื่นเจ๊าเนี่ยเนาะ เจ้า ครับเจ้า สาธุโมทนา อยากให้กำลังใจท่านพระครูนะเจ้า สาธุ อ้าว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เพราะว่าเวลาก็ไล่หลังมานี้ เดี๋ยวจะประกาศอนุโมทนากับศรัทธาตี้เปิ้นได้เอาซองมาฮอมนี่นะเนาะ เออ เอาซองมาฮอมตี้ไปเวียงป่าเป้า บ่ใจ้เวียงป่าเป้า บ่ได้ ดอยพระเจ้าสี่สองเมืองเนาะ เออ ฮอยต่อเจียงใหม่ เจียงฮาย ดอยสะเก็ด เวียงป่าเป้า เออ จะว่าเวียงป่าเป้าก็บ่ใจ้ ดอยสะเก็ดก็บ่เชิง อยู่เกิ่งก๋างหางมะเนาะ ตี้ได้ไปอันรดน้ำดำหัวสูมาคารวะ ต๋ามตี้เฮาได้ฟังสถานี วันนั้นก็มีโอกาสได้ไปฮ่วม ก็สาธุอนุโมทนากับป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านปงหนอง หมู่ตี้ 3 ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ได้ร่วมทำบุญปู๋จากั๋นเตสน์มา 100 บาท แล้วก็มียายละมุน สอนบาย พร้อมครอบครัว แม่โจ้ ร่วมทำบุญมา 20 บาท ผู้ไม่ประสงค์ออกนาม 20 บาท นายสุวรรณ นางสมศรี วงศ์พรหมสาย พร้อมครอบครัว 20 บาท แว่นแก้ว ลาลิตา บ้านหนองยาง ตำบลจมพู อำเภอเมือง จังหวัดลำปาง 20 บาท แม่พัด วงศ์พรหมสาย นางจันทิพย์ วงศ์พรหมสาย บ้านหนองยาง ลำปาง 20 บาท แม่รัตดา กันทวงศ์ หมู่ 2 บ้านโป่งเทวี 40 บาท แม่สุทิศ กันทิยะ บ้านปากตางเจริญ ร่วมทำบุญ แหม 40 บาท แล้วก็ นันพุนิตา ศรีใจพา อุทิศหื้ออ้ายป้อม แล้วก็ผีต๋ายโขงผีต๋ายตี้อยู่ข้างตางแถม 20 บาท ก็สาธุอนุโมทนากับศรัทธาญาติโยมตี้ได้เอาซองมาร่วมทำบุญ มาร่วมทำบุญปู๋จากั๋นเตศน์กั๋นธรรม ตลอดเถิงมาร่วมทำบุญใส่ในครัวสัง อาตมาภาพก็ประกาศอนุโมทนาหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตี้มีรายจื้อรายนาม ได้อนุโมทนา ได้อยู่ดีมีสุขเนาะ ได้รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรตังหลาย หื้อได้หายหนี หื้อได้มีโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยามเนาะ หิปันมาหาปันได้ ดูตั้งกิ๋น ดูตั้งไว้เตตาน เอาละเนาะ วันนี้ก็ขออนุโมทนากับเจ้าหน้าตี้ทุกคลื่นทุกสถานี ตี้ได้นำเอาเสียงออกวิทยุหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายได้สดับฮับฟัง และสาธุอนุโมทนาขอบคุณศรัทธาญาติโยมตี้ได้หมุนเครื่องวิทยุ เป๋นกู้เป๋นกีมสดับฮับฟังรายก๋าน ตลอดเถิงศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ก็สาธุอนุโมทนาตี้เข้ามาฮับชมฮับฟังทุกท่านทุกคนเนาะ จ้วยกดไลก์กดแชร์ หนึ่งแชร์เท่ากับหนึ่งบุญในก๋านเผยแผ่ธรรมตาน เฟซบุ๊กจื้อว่าสาธุเจ้ารัตนสิริภิกขุนะ สาธุเจ้ารัตนสิริภิกขุ เป๋นตั๋วหนังสือไทย จะหันอาตมาภาพเปิ้นเวิ้นอยู่หน้าจอหั้นน่ะเนาะ สามารถเข้ามาฮับชมฮับฟังย้อนหลังได้ วันนี้ก็ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ขอนำเอารายก๋านลาจากศรัทธาต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันพุธหน้าก้อยมาปะกั๋นแถมใหม่ อายุ วัณโณ สุขัง พลัง